แต่ละคนก็ดี ถึงแม้นว่าเฮาสิฮักบุคคลอันเป็นที่รัก คือพ่อคือแม่ ลุงป้าอาอาว มารดาบิดา ปู่ย่าตายาย ลูกหลาน หมู่พวกเพื่อนฝูง ผัวเมีย ถึงเราจะรักมากเพียงใดก็ช่าง แต่สุดท้ายเราก็ต้องตายจากกัน ถึงเฮาสิหึงหวงหรือหาวิธีป้องกันเพื่อบ่ให้บาดเจ็บ เพื่อบ่ให้ถูกทำลาย จากคนผู้อื่น จากสัตว์ร้าย จากสัตว์ จากบุคคล จากเหตุการณ์อันตรายใดๆ ทั้งสิ้นก็ช่าง แต่ว่าเฮาบ่อาจสามารถหาเครื่องป้องกันความแก่ ความเจ็บป่วย และความตายให้กับบุคคลผู้ใดผู้หนึ่งได้เลย บ่มีทาง นี่คือความจริงที่ทุกคนเกิดมาแล้วจะต้องประสบพบเหตุนี้แน่นอน หลีกเลี่ยงบ่ได้ มันเป็นธรรมชาติของมันแบบนั้น บ่เป็นอย่างอื่นเลย เมื่อเกิดแล้วก็ต้องแก่ ต้องเจ็บ ปวด ป่วย และตาย นี่ บ่เป็นอย่างอื่นเลย ต้องเป็นอย่างนี้อย่างเดียว ถึงเฮาสิมีทรัพย์สินเงินทองมากมายเพียงใดก็ช่าง หาความสะดวกสบาย หาความบำเรอความสุข ความอำนวยความสะดวกทุกอย่าง อยากได้รถแบบใดหาให้ได้ อยากได้ทอง อยากได้เงิน อยากได้ที่ดิน อยากได้บ้าน อยากปรุงแต่งต่างๆ นานาสารพัดในความประดับประดา ตลอดทั้งยศถาบรรดาศักดิ์ เฮาหาให้ได้เพียงใดก็ช่าง แต่สิ่งที่เฮาหาให้บ่ได้เลยนะ เกิดมาแล้วต้องแก่ เจ็บป่วย ตาย นี่คือสิ่งที่เฮาต้องสำนึกสำเนียก เอามาใคร่ครวญพิจารณาเบิ่งแน่ บางครั้งก็อย่าปล่อยใจไปจนสุดโต่ง หมายถึงว่าบางทีลูกเต้าเหล่าหลานเฮา ญาติพี่น้องเฮา หมู่ของเฮา กระทำผิดตามความเป็นจริง กระทำผิดต่อศีลธรรมตามความเป็นจริง ก็อย่าเข้าข้าง อย่าสุดโต่ง ให้ใช้เหตุผลซึ่งกันและกัน ผิดก็ต้องยอมรับกับมัน บ่แม่นสิเอาชนะโดยฝ่ายเดียว กูรวย กูมียศ กูต้องเอาชนะ ภาษาคนพวกนี้ นั่นแหละ ก็คือเฮาสิพ่ายแพ้แก่กรรมวัฏ การกระทำของตนเอง สิเฮ็ดให้เจ้าของตกต่ำเอง เพราะว่าตัวเองขาดคุณธรรม บ่มีคุณธรรม คุณก็คือสิ่งที่เอื้ออำนวยประโยชน์ทั้งด้านร่างกายและจิตใจ ธรรมคือความจริง ความจริงนี่แหละสิหนุนทั้งร่างกายและจิตใจให้ไปสู่ความบ่เดือดร้อน บ่กังวล บ่วุ่นวาย นั่นแหละ จึงบอกว่ามันขาดศีลธรรมและคุณธรรม ผิดก็ว่าไปตามผิดซะ เพราะว่าคำว่าเสียเวลานี่บ่แม่นธรรมดาเด้ คนที่กระทำผิดจริง ยอมรับความจริง ถ้าบ่ยอมรับความจริง อกุศลกรรมเวลามันให้ผลแล้ว เฮาสิเสียเวลาตกไปใหม่อยู่ในนรก นานนับกัปกัลป์และอสงไขยพร้อม ยิ่งกระทำกับบุคคลผู้มีคุณธรรม บุคคลผู้มีศีล บุคคลผู้ทรงฌาน บุคคลผู้สร้างประโยชน์เพื่อโลก พวกนี้ โอ้ การให้ผลของกรรมตัวนี้ยาวนาน นับประมาณบ่ได้ นับปีบ่ได้ นับเดือนบ่ได้ นับว่าเท่านั้นเท่านั้นบ่ได้ มีแต่ว่าหาประมาณไม่ได้ เป็นกัป เป็นกัป นั่นแหละ จั่งซั้นล่ะ เป็นชาติบ่ได้ นับบ่ได้พวกนี้ นั่นแหละ คำว่าเสียเวลาเนี่ยบ่แม่นของธรรมดา ให้ยอมรับตามความเป็นจริง เฮาทำผิดจริง เขาทำผิดจริง บ่ได้ให้ต่อสู้ เพียงแค่ว่าเอาชนะกัน ด้วยว่าตัวเองเป็นผู้มีอำนาจ รวย แต่ว่าเจ้าบ่สามารถที่เอาเงิน เอาทอง เอายศถาบรรดาศักดิ์ ตลอดทั้งออกกฎหมายป้องกันกรรม เพื่อบ่ให้อกุศลกรรมให้ผล บ่มีทาง นั่นแหละ จึงบอกว่าสิ่งที่ยุติธรรมยิ่งกว่าศาล ก็คือกรรม กรรมนี่แหละยุติธรรมที่สุด ไผกระทำกรรมดีตามความเป็นจริง ก็ย่อมได้รับผลดีตามความจริง ไผกระทำกรรมเลว เป็นการปล้นจี้ฆ่าลักข่มขืน ตลอดทั้งเอาเปรียบรังแกเบียดเบียน ทำลาย นั่นแหละ อกุศลกรรมก็ต้องให้ผล เจ็บปวดแสบร้อน ซึ่งในมนุษย์นี่ยังถือว่าธรรมดา เศษเสี้ยวของความร้อนของในนรก เอามาเทียบกันบ่ได้ ผูกตากแดดไว้ก็ยังบ่ร้อนเท่าไฟนรกเด้ ธรรมดาว่ะ นั่นแหละคำว่าเสียเวลา ค่าของคนอยู่ที่คุณธรรม ค่าของคนบ่ได้อยู่การศึกษาสูง บ่ได้อยู่ที่ตระกูลร่ำรวย บ่ได้อยู่ตรงนั้นเลย ค่าของคนอยู่ที่การได้ทำประโยชน์เพื่อผู้อื่น โดยไม่หวังสิ่งใดตอบแทน ประโยชน์ รู้ว่าสิ่งนี้ควร สิ่งนี้ไม่ควรพอ ควรทำประโยชน์กับบุคคลที่เป็นปกติ คือคนบ่รังแกเบียดเบียนทำลาย บ่แม่นไปทำประโยชน์แก่พวกมหาโจร ทำประโยชน์แก่คนขายยาบ้า กินยาบ้า บ่แม่นทำประโยชน์กับพวกที่บ่เห็นคุณค่าของคำว่าธรรมนี่แหละ จึงบอกว่าควรหรือบ่ควร ประโยชน์หรือบ่ประโยชน์แบบใด ทุกคนเข้าใจ อันนี้บุคคลนี้ควรสนับสนุนก็สนับสนุน อย่าไปสนับสนุนคนเลว เลวคือเห็นแก่ตัว เลวคือใส่ร้ายผู้อื่น เลวคือเอาเปรียบ เลวคือชักจูงคนมาเว้าพื้นคน ชักจูงคนมาเพื่อให้ฟังคำนินทาและกล่าวตู่ใส่ร้ายด้วยถ้อยคำไม่จริง เพื่อเกิดความแตกแยก พวกนี้เป็นเรียกว่าเลว บ่สมควรที่ไปสนับสนุนบุคคลพวกนี้นะ นั่นแหละจึงว่าถ้าทุกคนเอาธรรมเป็นเครื่องอยู่ เอาธรรมเป็นเครื่องตัดสิน เอาธรรมเป็นเครื่องนำชีวิต บุคคลนั้นปลอดภัยจากวัฏสงสาร ปลอดภัยเด้ เพราะเฮาสิรู้ว่าอันนี้ควร อันนี้ไม่ควร อันนี้เนี่ยก่อให้เกิดโทษกับบุคคลตลอดทั้งสัตว์ทั้งหลายพร้อม เป็นโทษทั้งมนุษย์และอมนุษย์ อันนี้เป็นคุณทั้งมนุษย์และอมนุษย์เนี่ย อันนี้ควร อันนี้ไม่ควร สิ่งนี้มี สิ่งนี้จึงมี เมื่อกระทำสิ่งนี้ สิ่งนี้ก็เกิดตามนี่ นี่แหละ เมื่อทำดี ความดีก็ไหลตามเองนั่นแหละ เมื่อทำเลว ความเลวก็ให้ผลเองนั่น จั่งว่าบ่มีอิหยังสิประเสริฐที่สูงสุดในชีวิตของคนเท่ากับธรรมะ คือความจริงของทุกชีวิต ทั้งกุศลกรรมก็เรียกว่าธรรมะ ทั้งอกุศลกรรมก็เรียกว่าธรรมะ แต่ว่าเฮาสิเลือกเข้าฝั่งใด เนี่ย คนที่บ่มีศีลบ่มีธรรมนั่นแหละ จึงน่าเสียดายชาติที่เกิดมาเป็นคนแล้ว แต่ว่าบ่สามารถทำความเป็นคนให้อยู่ในตนได้ เลวกว่าสัตว์เดรัจฉาน สัตว์เดรัจฉานสู้บ่ได้ ถ้าสิว่าสัตว์นรกมันก็บ่เคยเห็น เพราะคนจั่งซั้นบ่อาจสามารถที่สิเห็นได้ นอกจากไปเป็นเลย ลงเลย ตกเข้าไปเลย ไปเป็นอยู่แล้ว พวกเฮาบ่ใคร่ควรพิจารณาเอง เพิ่นว่าอบายภูมิสี่นี่มีหยัง นรก บ่เคยเห็น จิตใจบ่สงบพอสิเห็น บ่มีการอบรมสติภาวนานะ บ่รู้จัก เปรตก็บ่เคยเห็น แต่เทียบได้ เวลาโลภอยากได้ของผู้นั้นผู้นี้ กล่าวตู่ใส่ร้าย หรือมีเจ้าเล่ห์มารยาเพื่อสิเอานำมาของตน นั่นแหละเปรต เปรตดิบๆ ก็แบบนั้น ส่วนนรกฮ้อนไหม้ เวลาเฮาโกรธเกลียวบุคคลผู้ใดผู้หนึ่ง หวังทำร้ายให้เขาเสียชีวิตและทรัพย์สินฉิบหายตายไป สังเกตความรู้สึกตัวเองโลด นั่นแหละ ไฟนรกได้เกิดขึ้นแล้ว เกิดขึ้นกับนรกเป็นๆ นี่คือนรกดิบ ถ้านรกสุกยิ่งกว่านั้นเด้อ เทียบเจ้าของเอาเด้อ ขนาดเฮานอนอยู่ในห้องแอร์นี่ เวลาโมโหให้คนนี่ โอ้ย มันปรุง มันแต่ง มันนึกไป มันอยากฆ่าเขา นั่นแหละ ไฟนรกกำลังเผาใจดวงนั้น เปรตคืออยากได้ เป็นจั่งซั้น ถ้าผู้ใดหลงมันเป็นจั่งใด จิตใจเดรัจฉานเป็นจั่งใด หลงในลาภยศสรรเสริญ บ่ว่าสิเป็นลาภยศสรรเสริญของตน ของลูกหลาน เรือกสวนไร่นาต่างๆ แม้สัตว์เลี้ยง เขามาย้องสัตว์เลี้ยงก็ยังดีใจ เนี่ย นั่นแหละ จิตใจของเดรัจฉาน เป็นจั่งซั้น ทีนี้ตาเฮาบ่เห็นนรก ตาเฮาบ่เห็นเปรต แต่ว่าตาเฮาเห็นสัตว์เดรัจฉาน มันมาจากไส สัตว์เดรัจฉาน คนชัดๆ เด้นั่น แต่เก่าก่อนเคยเป็นคนมาแล้วเด้นั่นน่ะ นั่นแหละ เรียกว่าอกุศลกรรมให้ผล กรรมวัฏคือการกระทำทางเจตนาทางใจของเจ้าของเอง เป็นไปตามกิเลสวัฏ คืออยากได้แฮงกับวัตถุสิ่งของทั้งหลายเหล่านั้น รูป รส กลิ่น เสียง สัมผัส อารมณ์ความรู้สึก ต่อมาเมื่อทำผิดศีลผิดธรรมแล้ว วิบากวัฏคือสิ่งที่ตัวเองต้องรับ กรรมจึงจำแนกแจกสัตว์ต่างๆ ให้เป็นไปตามที่ตัวเองกระทำมา บางพวกก็สมควรสิเป็นแมงจีนูนก็เป็น มันธรรมดา เป็นฮวก เป็นหมา เป็นหมัด เป็นขี้จั๊กแท ไส้เดือน กิ้งกือ ค้างคาว เป็นนก เป็นงัว เป็นควาย เป็นช้าง เป็นม้า สารพัดสัตว์นับประมาณบ่ได้ นั่นแหละกรรมจำแนก นั่นแหละกรรมจำแนกแจก มันเป็นไปจั่งซั้น บ่แม่นผู้อื่นเฮ็ดให้เด้นั่น บ่มีผู้ใดทำให้ใครได้เด้อ ตัวเองทำเองล้วนๆ แล้วก็สะสมเอาไว้ในจิตของตน จิตจึงเป็นที่รวมของสรรพสิ่งเด้อ เทวดาก็บ่เคยเห็น เนาะ นี่เทวดา มนุษย์ เทวดา นั่น คติ 5 สัตตาวาส 9 จั่งซี้ เฮาบ่ฮู้จัก แต่ว่าคติ 5 ก็นี่แหละ กำลังเว้าอยู่นี่ เปรต สัตว์นรก เดรัจฉาน มนุษย์ เทวดา นั่น เฮาบ่เคยเห็น ก็เห็นอยู่นี่เด้ มนุษย์ก็เลยนี่ เห็นกันอยู่เดี๋ยวนี้ สัตว์เดรัจฉานก็เห็นอยู่เด้ล่ะ นี่แหละ ทีนี้ก็เทวดามันบ่เคยเห็น บ่มีความสงบพอสิรับทราบอิหยังได้ขนาดนั้นนะ ไอ้พวกหยาบๆ ก็เห็นแต่แนวหยาบๆ นั่นแหละ เห็นคนคือกันเอง กับเห็นสัตว์เดรัจฉาน ลักษณะนั้น จึงบอกว่ากรรมย่อมจำแนกแจก คือตะของเฮ็ดเองเด้ สั่งสมไว้ในจิตเด้ สั่งสมโดยสัญญาอารมณ์ความรู้สึก มันบ่เคยสูญหายไปไหน มันอยู่ในนี่แหละ เมื่อตาเห็นปึ๊บ สัญญาเก่าๆ ปรุงแต่งนึกคิดปุ๊บขึ้นมา นั่นคือความชำนาญของมันเอง เป็นจั่งซั้นนะ จั่งว่าผู้ใดอยากหนีออกจากห่วงแห่งกรรมนะ ให้กำลังใจ แต่ละคนแต่ละคนให้กำลังใจ ให้ทางออก แม้นเฮาจะเคยผิดพลาดมาปานใดก็ช่างนะ ให้ทุกคนนั่นพยายามอบรมอิทธิบาทภาวนาแห่งตนแน่ อยู่กับลมหายใจนั่น อยู่กับความรู้สึกในกายของตนนั่น สติปัฏฐานสี่ สติแปลว่านึกถึง คิดถึง ระลึกถึงหยัง ลมหายใจก็คือกายในกายอันหนึ่ง เวทนาในเวทนา ก็คือเอาความรู้สึกเย็นๆ ไว้หม่องใดหม่องหนึ่งก็ได้ แต่ว่าสำหรับพวกเฮาให้เอาไว้ระหว่างกลางหน้าผาก ลมหายใจหนึ่ง กลางหน้าผากหนึ่ง หรือมันจะเคลื่อนไประหว่างท้องหรือหน้าอกก็ได้ทั้งนั้น ขอให้ทำความเข้าใจกับตนเองให้ดีเถอะ นั่นแหละ นี่คือวิธีตัดกรรมหรือแก้กรรม หรือไถ่บาปก็ว่าไป เป็นวิธีตัดกรรมแก้กรรมไถ่บาปแห่งตน สิ่งที่อกุศลที่ตัวเองทำไว้ บาปแปลว่าความเร่าร้อนกังวลเด้ คิดถึงเมื่อไหร่เร่าร้อนและกังวลเมื่อนั้น วิธีแก้มันบ่ได้ยากเสียเลย ลมหายใจเฮาเอง นั่นแหละ มาฝึกเอาเด้อ ผู้ใดเคยทำอิหยังไว้ก็ซ่าง มันบ่สูญหายไปไหน เวลาใดก็ช่างที่ก่อเกิดเป็นอารมณ์แล้ว เหมือนกับขันน็อตไว้ในหั้นแล้ว รอสัญญาเก่ามาปะทุขึ้นซื่อๆ เด้ นั่นแหละ เมื่อว่าสัญญามันเป็นของละเอียด ถ้าสิดับสัญญาได้ก็คือดับคิด หยุดคิด เวทนาบ่เกิด นิโรธดับ นั่นแหละเป็นนิพพาน เอาล่ะ พอ